지금부터 2024년도 모닥불 패밀리 7월 정기 모임을 시작하도록 하겠습니다. 그리고 오늘 모임은 전국 모닥불 패밀리 단합대회 겸 회장 취임을 겸하는 자리입니다. 오늘 참석해 주신 전국에서 오신 우리 모닥불 회원님들 환영하고 오늘 또 축하를 해주신 어제 영일말 동호회 조은희 인테스 동호회 감사드립니다. 저는 전국 모닥불 패밀리 클럽 사무국장을 맡고 있는 사노라면 정영입니다. 다시 한번 인사드리겠습니다. 자, 우리 얼마 전에 우리 5월 달에 영천에서 우리 모닥불 패밀리를 이끌어나갈 우리 회장님을 선출하였습니다. 자, 우리 정만관 회장님을 소개하도록 하겠습니다. 자, 그리고 정만관 회장님을 보좌한 예전에 오신 강기철 부회장님 소개하겠습니다. 자, 본대 도시오 강남에 오신 김명재 부회장님 소개. 자, 이 세 분에게 꽃다발 증명이 있겠습니다. 자, 앞으로 우리 모닥불에서 2년 동안 고생을 해주시고 이끌어 나가신 분들입니다. 자, 고맙고 고생하시기 바랍니다. 감사합니다. 다시 한번 뜨거운 박수 부탁드리겠습니다. 됐고요, 지금. 자, 더 하는 게 아니고, 자. 지금 우리가 요번에 그 정만관 회장님이 취임하면서 우리가 운영위원, 같이 자문위원, 이런 걸 선출했습니다. 우리 회장님께서 그 앞으로 오실 테니까 오시면 앞으로 나오셔갖고 전해주시기 바랍니다. 안녕하십니까, 정만관입니다. 오늘 우리 행사를 위해서 영림한 동호회 이양호 회장님과 회원 여러분 그리고 지인분 정말 감사드립니다. 다시 한번 인사드리겠습니다. 제가 이번에 모닥불 패밀리 클럽 회장직을 맡게 되었는데 참으로 영광스럽기도 하고 과연 내가 잘할 수 있을까 하는 걱정도 되고 어깨가 참 무겁습니다. 그러나 모닥불 회장으로서 최선을 다하겠습니다. 우리 모닥불이 오늘에 이르기까지는 전임 회장님들의 노고도 컸습니다. 초대 회장 이영철 회장님, 김동환 회장님, 오늘 그 두 분은 오늘 참석은 못했지만 그분들을 위해서 우리 박수 한번 보내주시기 바랍니다. 그리고 오늘 새로 꾸려진 집행부를 잠시 소개해 드리겠습니다. 요 우측에 계신 분 나기철 부회장님, 좌측에 김명애 부회장님, 그리고 자문위원장님이 오늘 참석 못 하셨는데 오늘 황종료 자문위원장님, 그리고 이기상 운영위원장님 잠시 앞으로 나와주세요. 그리고 우리 감사분 박재훈 감사님, 그리고 우리 홍보부장의 박신나 홍보부장님, 정용 사무국장님, 그리고 우리 살림을 사는 총무님, 배용님,
앞에 여기 계신 분들이 다 바쁘신 분들인데 기꺼이 우리 모닥불을 위해서 봉사해 주기로 하셨습니다. 이분들이 좀 더 잘 하라는 의미에서 큰 박수 한번 부탁드립니다. 우리 모닥불이 친목을 도모하는 최선의 친목을 하는 그런 우리 모임 단체입니다. 우리가 기쁜 일이 있을 때는 서로 격려해주고 축하해주고 어려운 일이 있을 때는 손잡아주고 안아줄 수 있는 그런 모임이 될 수 있도록 제가 열심히 노력할 건데 우리 식구 여러분들께서 많이 도와주시면은 제가 더 열심히 힘내서 하겠습니다. 그리고 우리 모닥불이 특허청에 우리가 우리 모닥불 상표 등록을 한 지가 딱 오픈달을 해가지고 1년 됩니다. 한 15개월 정도가 된다는데 걸린다는데 아마 올해 안쪽으로는 우리 모닥불 패밀리 클럽이 특허청에서 아마 좋은 소식이 있을 거로 지금 생각됩니다. 우리 모닥불 회원님들은 그 자부심도 가지고 긍지를 가졌으면 좋겠습니다. 다시 한번 여러분들께 고맙다는 말씀드립니다. 지난 5월 19일 날 회장 선출을 저를 선출해 주셔서 다시 한번 가족 여러분들에게 감사드립니다. 열심히 하겠습니다. 자, 지금부터 개인 절단식이 있겠습니다. 앞으로 2년 동안 모닥불을 나가시는 우리 정원환 회장님 주임을 가지고 축하드리고, 자, 앞에 잘나무 서주실래요? 앞에 잘나무 서주십시오. 여기 있겠습니다. 자, 우리 나기철 부회장님이 우리는 그날은 우리 회원님들이 모닥불 해주시고, 그 다음에 우리 그 김영애 원장님이 우리는 패밀리 해주면 됩니다. 나기철 회장님이 우리는 그러면 모닥불, 김영애 부회장님이 하시면 우리는 그러면 패밀리, 그리고 끝난 뒤에 파이팅 세 번 할 겁니다. 아시겠죠? 자, 여행에서 한번 할게요. 우리는 안 맞잖아. 다시. 우리는 모닥불! 우리는 파이팅! 아시겠죠? 자, 한 번에 갑시다. 자, 우리 그 나기철 부회장님의 건배사가 있겠습니다. 우리는 파이팅! 대장 가슴은 뛰고 있었지. 겉보니 두려워지. 너의 창문
자, 통과. 치킨이 왜 나와가지고 바다에 집을 짓는다. 누가 뭐래도 나의 친구는 바다가 고향이 석양 밑에 기억들 들리며 흘러가는 저 배를
그때를 사슴을 풀어버리고 자유롭게 날고 싶어요. 조금 눌러. 그래. 오늘 망가집니다. 망가지자. 다시